సౌత్ ఇండియాలోని అతి తక్కువ ధరలకి రత్నాలనందించే ఏకైక సంస్థ 6JVR. ప్రస్తుతం దేశవ్యాప్తంగా వానలు దంచుకొడుతున్నాయి. మరీ ముఖ్యంగా మహారాష్ట్రలో కురుస్తున్న భారీ వర్షాలకు ఆస్తి నష్టంతో పాటు ప్రాణ నష్టం సంభవించింది. ఈ ప్రభావం మళ్లీ తెలంగాణలో కూడా ఉందని హైదరాబాద్ వాతావరణ కేంద్రం మరోసారి ప్రకటించింది. రానున్న 3 రోజుల పాటు భారీగా వర్షాలు కురుస్తాయని తెలిపింది. దీంతో ప్రజలంతా అప్రమత్తంగా ఉండాలని సూచించింది. తెలంగాణలో 3 రోజుల పాటు ఈదురు గాలులతో కూడిన వర్షాలు అక్కడక్కడ కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం ప్రకటించింది. గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురు గాలులు వీస్తాయని తెలిపింది. శనివారం ఆదిలాబాద్, మంచిర్యాల, నిర్మల్, కొమురంభీం ఆసిఫాబాద్, నిజామాబాద్, జగిత్యాల, జయశంకర్ భూపాలపల్లి, మూలుగు, హైదరాబాద్, మేడ్చల్, యాదాద్రి, భువనగిరి, రంగారెడ్డి, మల్కాజ్గిరి, వికారాబాద్, సంగారెడ్డి, మహబూబ్ నగర్, నాగర్ కర్నూల్, వనపర్తి, నారాయణపేట, జోగులాంబ గద్వాల జిల్లాల్లో ఈదురు గాలులతో తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని ప్రకటించింది. దీంతో అధికారులు ఈ జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేశారు. ఇక హైదరాబాద్ లోనూ ఈ ప్రభావం ఉంటుందని కూడా ప్రకటించారు. కాగా రాబోయే 3 రోజులు ఉష్ణోగ్రతలు సాధారణం కంటే 3 నుంచి 5 డిగ్రీలు తక్కువగా నమోదయ్యే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం ప్రకటించింది. దీంతో ప్రజలంతా అప్రమత్తంగా ఉండాలని సూచించింది. ఇక ఈ వర్ష ప్రభావం ఏపీలోనూ ఉందని స్పష్టం చేసింది. సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి.